హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు షణ్ముఖ యాసిల్స్. ఈ వీడియోలో కనపడుతున్న పిల్లలు వచ్చేసి ప్యారెట్ బిగ్ లాంగ్ టైల్కి సంబంధించినవి. మొత్తం 8 చిక్స్ ఉన్నాయి ఫ్రెండ్స్. ఇందులో వచ్చేసి 4 పెట్టెలు 4 పుంజులు ఉన్నాయి. మన దగ్గర వచ్చేసి అన్ని రకముల ఏ చిక్స్ దొరుకుతాయి ఫ్రెండ్స్. క్వాలిటీని బట్టి రేట్ ఉంటుంది. అడ్రస్ వచ్చేసి కొండాపురం మండలం, కడప డిస్ట్రిక్ట్ ఫ్రెండ్స్, ఆంధ్ర. ఎవరికన్నా కావాలంటే మా నెంబర్కి కాల్ చేయండి. ఆల్ ఇండియా ట్రాన్స్పోర్ట్ అవైలబుల్. ప్లీజ్ మన వీడియో నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. బాయ్ ఫ్రెండ్స్.